ขั้นตะกะชื่อมนต์สนច្បាប់និងលក្ខន្តិកៈលក្ខន្តិកៈវគ្គទី1សន្សំពិន្ទុ1បេក្ខជនទាំង2នាក់មកពីក្រុមផ្សេងគ្នាមានពេល4នាទីក្នុងការឡើងចំណាយផ្ទុយពីគ្នា2បេក្ខជនមិនត្រូវបានអនុញ្ញាតឲ្យតោងឬកាន់អ្វីទាំងអស់3បេក្ខជនអាចឈានឡើងទៅកាន់បន្តបានលុះត្រាតែជើងទាំង2ស្ថិតនៅលើកាន់តែមួយជាមុនសិន4បេក្ខជនត្រូវបានផ្ដល់ពិន្ទុទៅតាមកម្មដែលបានកំពុងឈរលើប្រសិនបើធ្លាក់នឹងត្រូវកាត់បន្ថយពិន្ទុមួយកម្មទៅពីក្រោមចំណុចកម្មដែលបានធ្លាក់ក្រុមដែលមានពិន្ទុច្រើនជាងចាត់ទុកជាក្រុមឈ្នះក្នុងករណីក្រុមទាំងពីរមានពិន្ទុស្មើគ្នាក្រុមដែលត្រូវសម្រាញ់ជាក្រុមឈ្នះគឺក្រុមដែលបានឡើងឈរលើកម្មខ្ពស់ជាងគេចាឃើញថានៅក្នុងវគ្គនេះគឺអ្នកដែលឡើងស្នោជាបន្តគឺប្រុសស្អាតទាំងពីរបាទហើយតែដូចញ័រហ្នឹងឯងប្រុសស្អាតប្រុសស្អាតក្រូចហើយនឹងប្រុសស្អាតសារមភូមិញ័របាទស្អាតទាំងអស់និយាយទៅហ្នឹងមែនស្អាតខ្លាំងភូផង់ភូផង់បាទហើយឥឡូវនេះបានធ្វើការជម្រាបជូនដល់លក្ខន្តិកៈណាអស់សម្រាប់បងយល់ទេបងបងឃើញបងក្រូចយល់ហ្នឹងយល់ហើយណាបាទគាត់ក៏យល់ហើយណាតែខលលក្ខន្តិកៈយើងអត់ឲ្យទៅទេសូនបន្ទុទៅបាទអញ្ចឹងខំប្រឹងទាំងអស់គ្នាហើយក្រុមបងភូមិឡើងទៅកាលណាដោះសេកោចេញទៀតអីចាស៊ូជួយចាណែនឹងមានប្រពុតទេបងសូនចាប្រពុតបាទអរគុណដល់នេះគាត់ជឿតាមសាសនាខាងណារឿងរបស់គាត់អត់អីណាបាទអញ្ចឹងឥឡូវនេះសូមឲ្យខាងនារីនារីក៏ផ្ដល់ជាកម្លាំងចិត្តជូនទៅខាងបរិសុទ្ធវិញបាទសូមជឿចាឥឡូវសូមខោក្រុមអេមុនក្រុមអេមុនអញ្ចឹងណាឥឡូវសូមក្រុមអេមុនទៅបាទវាមិនដល់ថ្នាក់ស្នាក់បាត់បងជីវិតទេថតក្រៅគេបាត់ទៅលេងណាខំរត់បងអួយខាងនេះរកឲ្យប្រាំផ្ញើគេមិនឲ្យញ៉ែគ្នាទេគេឲ្យកម្លាំងចិត្តឲ្យជៀបកក់ក្តៅញ៉ែច្រើនពេកមុំញ័រចុះមកចាសូមអញ្ជើញទៅកាន់ទីកន្លែងសូមជឿបាទAre you ready? Yeah! Go! So! Yeah, so! Come on, Lava! Yeah, look around, Pum! Strong cut, get the key! Come on, Lava! Look around, Pum! Come on, look around, Pum! Come on, look around, Pum! We brought here. Look at the look around, Pum! Pum, look at that! Okay, Lava! Lava, come on, Lava! Come on, Dan! Come on! Come on, Dan!ក៏សិនមកញោមអានោះអីណោមកសិនមកលើខ្លួនថ្នមថ្នមមកចុះសិនមកហ៎លើខ្លួនយោយោយោកុំបែរឆ្លោអត់បានអីអាសុភួរតែដៃខ្លាំងកុំអើអូញោមអរេអរេមកពីខ្លួនចុះសិនមកទៅងន់ងន់ទៅយើងក្រោយសិនព្រោះសាមភូមិមិនសិនជាញោមជើងតែជើងចុះវិញសិនកើតតែចុះវិញសិនខាងចោះសិនណាមើលមិនក៏រឺមកអត់ទេមិញឃើញថាខាងស្រីៗនេះឡើងលឿនខាងប្រពន្ធនេះតែត្រូវប៉ណ្ណឹងមិនចឹងដូចយើងពិបាកជាងខាងស្រីបាទឲ្យមុំទៅឲ្យនឹងសិនណឹងអូខេបាទចាច់មួយបាត់ហើយអត់ឃើញសួរទៅចាប់ដៅឡើងឡើងឥឡូវទៅបងក្រួយក៏ថាជាបងឡើងបានឥឡូវហើយក៏កាប់ទៀតហើយឡើងមកពីកាប់ទៅមកមកមកទៅមកទៅដាក់ឲ្យជាប់បាច់ទៅដាក់ឲ្យជាប់ណាអើអើមកកាប់ទៅដែរឡើងមកអើអូកបាទៅដល់ពេលច្រើនណាសម្រួលអារម្មណ៍សិនសម្រួលអារម្មណ៍សិនព្រោះតាំងណាបាទសោះពេលច្រើនអីបាទហ៎នៅសោះពេល2នាទីទៀតបងក្រួយអាចឲ្យសម្រួលឲ្យនឹងឲ្យណែនសិនពេលច្រើនហ្នឹងអាមកខំលោកលោកនារាមាននឹងឲ្យណែនទៀតអោមកមកកាត់ទៀតបាទឆ្លាមកកាត់ទៀតចាមកកាត់ទៀតចាមកកាត់ទៀតឡើងបានឡើងចូលទៅចូលទៅចូលទៅមិនដឹងទៀតតាន់តាន់តែនចូលឲ្យនឹងសិនឲ្យនឹងហើយឲ្យណែនមកចឹងណែនអូយណែនឲ្យហាប់ទៀតចាំឡើងមកគ្រូដូចច្បងចូលឲ្យសិនមកម៉ាត់ទៅអរគុណរៀងកាត់រៀងកាត់អរគុណ
ซมอคุณไรบ้านเพื่อการบำเพ็ญสตาร์ตัวต่ออ่อนจังยังไงอ่ะบังโกรธจังยังไงบังเอิญลาบ้านประตูชราเนี่ยยังมันเซิร์คคังบังเอิญประมาณนี้อยู่เลยสำคัญบังเอิญบำเพ็ญอ่อนเลยเนี่ยการเงินต้องแต่เมียการเงินเถื่อให้ให้อดอันนักแน่สำอาเตอร์บ้านยายเตวีแมนมองปีกยมมาปีหน้าเป็นมาปีกุญยมไปเนี่ยเรียบเรียบเหมือนม่วมขอเนี่ยเรียบเรียนแต่ในยื่นเรียบม่วมเรียบอาดูเลยจ้าจ้ากำทีปุญยมขอรอเลยให้จิตหัวแต่ใสสะอาดใช่ไหมบ่าวก้นให้ข้างลูกสาวมาพูดเหมือนได้เหมือนยังให้ลางมาแต่ปีกับทะลุก้อนสุดๆจับตามไปสลายสนามคลั่งไงน้องนั่งอักยมไม่จับแต่ยมพูดไม่เหมือนยมยมมุนตะโบยมก็ท่าอีดกอดลางตะกอดรวมตะไปยมตกอดจองรวมยมใครรวมโดยกลัวเหรอบ่าวมาตั้งเป็นแดนมันถึบให้บังโขดไม่เคยนางมาโอ้ยมันอ้อมเป็นแดนแบบมีนหรอประจัยก็ไปให้คลั่งตะไปจุดจุดแบบใจตีโดยเยอะนี่บ่นใหญ่ตัวแม่ใจตีดิตัวใจร้อนนี่ตัวร้อนนั่งอัดเงินดังเมฆใดนาดิเมนเราใจตีกุนไม้กุนเอาหน้าคืนนี่บ่เจอล้างล้างเลยล้างล้างเลยล้างมาพนาจอมพนังบ่จะมีมุนมาล้างชวนหรืออัดหรือไอหรือใดไอบ้านนะก็คานอยู่แล้วดูอัดชวนไปซานี่เมนอัดอยู่ยิ่งเจ้าแม่อัตเต้ได้สร้างเจ้าให้ได้สร้างบังครุยกัดล่างบ้านเหม็นได้สร้างจีจีให้ลูกนาแร่บอกไปยองไอ้แท้บ้องตกไอ้นังไอ้นายติดขจรหับติดขจรหับติดบ้องตกไอ้นังตกไอ้นายตกไอ้หับหูหูปีนั้นนั่งเลยซีสนุกโอ้ยเบิกใจเจ้าเบิกข้างบังพุงไว้เงี้ยติดแท้เอาวิ่งไอ้ยังเป็นเปิดหดก็ดับบุญตีถ้าไอ้ปิญญาไอ้ปิญญาตั้งแต่นังยังไงให้ดับเป็ดคนไอ้นังไม่อัตตะกลางตีหรออัตตะกลางตีหรออัมจัดนะยังกระดาษนักกระดาษหันยังตัวรวมนะเราไปดูนายจองร้อมหลังต้นตุกแกบ้าเอาก็เลยอาจจะทำการประกาศบนตู้จูนแบบแจกครบเอ๊ในครั้งเวียดนี้มาจำนวนมวยประตูต้อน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 แจกบนเวียดต้นบานไปประตูต้นบานจำนวนต้นประตูฉันไล่ไอ้ครบปีในครั้งเวียดนี้มาจำนวนบนประตูบงในเวียดมนปีประตูคือบานปรับมวยประตูแจกขอบใจลูกหน้าด้านสมกันติดเดือดซาไงนี่คือยื่นบานเทวดาจบไปเลยมาปีดูใช่ไหมกายไว้เนี่ยได้บานประตูช่างจะเตรียมเตรียมจำแต่บ้องก็ไปไม่ต้องการเยอะจังมานี่ก็เอาเกมเตรียมการเยอะจังมานี่ตุ๊บสนาวแล้วเว้ยยงกุ๊บไปเนี่ยกุ๊บปะตุ๊บสนาวแล้วเว้ยเดี๋ยวขนอดดวนดูแล้วเทวดาสั่นเบอร์เทวดาเหมือนได้เอาอีกอ๊อดไงนึงเอาได้ยิ่งเพิ่มแล้วใครตุ๊บสนาวสมแต่ว่ายังรู้เต็มดาโยมอ่ะอะไรยังจันให้ยังเหมือนบัตรยัยชราแต่ยังมีเปียกไปจงกราวเตอร์เตียงมองด้วยบ้าเปียกไปไหนไปไหนบ้าจ้าบองสนามพุ่มมองตื่นไหมฟันมันจังตั้งเก่งนั่งตื่นตะเตียงมวยย่อมกับบ้านจ้าเตี้ยคนโตสถานีตุ้มไม้ทวีแต่บ้านโตเกษตรโยต์อรุณโยมบ้านไทยนี่จะเลือกตีมวยให้ปราชัยแต่มันยังเปียกใจบ้าโอ้ตะวันเฉลี่ยกองลานหล่อเรียกองรับตัววิ่งจ้ำต่อเตียนแล้วอ่ะเนี่ยเชียร์บอลสมจุกคะแนนการกรอที่บ้านสมมาสถานีตุ๊ดไมทีวีกันตะจุกใจจริงนี่ตะเตียนบ้านสมกุลจ้ากันยังก็ตะวีจ้าแบบแม่ครัวจ้าสมอคนดาวสถานีตุ๊ดไมทีวีจ้านักนองกรรมที่รางวัลเทวดาจ้าคือท่าสบายเหมือนแตนจีบิเซ่อัดดาวล้างตะตีปูจังตุ๊ดขับตะล้างน้ำเชยยังมีไอ้กันใครเป็นจ้าจังเลงเจ็ดได้หรือจ้าได้ไม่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 ได้ไม
อากงจ้าในน้องแบกเล่าลูกเซนในกันยากระโดดจีเปรมบันดังบานจุบจีมวยนังแนทดังปีเด็กกอดบานตัวตู้บ้านชิลิพีในน้องสัปดาห์นี้เด็กกอดนังลังชิลิพีใจลิพีไอ้ไทยปะดาไหมโอเคที่จริงเธอมากดชุนกวนมาจนสำหรับวันนี้มีการพิจารณาสัปดาห์มันเต้นมา